అండ్ అన్నిటికంటే ఇంపార్టెంట్ ఇక్కడ అమ్మాయిలు చాలా అందంగా ఉన్నారు, సన్నగా ఉన్నారు, తెల్లగా ఉన్నారు. స్కిన్ టోన్ మాత్రం అదిరిపోయింది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ నవీనా. సో యు నో దట్ వీఆర్ ఇన్ టూర్ అండ్ ఇప్పుడు మేము గ్యాంగ్టాక్ నుంచి డార్జిలింగ్ వెళ్ళబోతున్నాం. దానికోసమే ఇదిగోండి ప్రిపరేషన్స్ జరుగుతూ ఉన్నాయి పొద్దున్న నుంచి. అండ్ బిఫోర్ దాట్ నేను మీ అందరికీ ఒక ఇంపార్టెంట్ న్యూస్ చెప్దాము అనుకుంటున్నాను. అదేంటి అంటే ఒక యాప్ గురించి ఎక్స్ప్లెయిన్ చేయబోతున్నాను. అసలు ఆ యాప్ గురించి విశేషాలు ఏంటి అంటే మన లైఫ్లో మనకి చాలా సిచ్యువేషన్స్లో పక్క వాళ్ళకి ఎన్నో విషయాలు చెప్పుకోలేకుండా పోతాం. అలాగే ఎన్నో సజెషన్స్ ఇవ్వాలి అనుకుంటాం కానీ ఇవ్వం. ఎందుకు అంటే భయం వల్ల, మొహమాటం వల్ల, ఏమైనా కాన్సిక్వెన్సెస్ వస్తాయోనో అలాంటి రకరకాల ఫీలింగ్స్తో మొత్తానికి మనం చెప్పాలి అనుకున్న విషయాన్ని చెప్పకుండా దాచేస్తూ ఉంటాం. మనం ఏది ఎక్స్ప్రెస్ చేయాలో అది వాళ్ళకి ఎక్స్ప్రెస్ చేయలేము. వాళ్ళను నచ్చింది మనం భరిస్తాం, నచ్చంది భరిస్తాం. ఫ్రీగా ఫ్రాంక్గా ఐ వాంట్ దిస్ ఫ్రమ్ యూ అని కొన్నిసార్లు కొందరితో మనం షేర్ చేసుకోలేం. దానివల్ల లైఫ్లో మనకి చాలాసార్లు ప్రాబ్లమ్స్ వస్తాయి, కాన్సిక్వెన్సెస్ ఫేస్ చేస్తూ ఉంటాం. చిన్నగా అప్పుడే సాల్వ్ చేసుకునేదాన్ని రాచి రాంపాన పెట్టి పెద్ద ప్రాబ్లమ్ని చేసుకుంటాం. సో ఇలాంటివన్నీ తగ్గించుకోవాలి అంటే దీనికోసం ఒక యాప్ని కనుగొన్నారు. అదే సాజల్ యాప్. వావ్, బాగుంది కదా. ఇద్దరు వ్యక్తులు చాట్ చేసుకోవడానికి మనకు కొన్ని వందల యాప్స్ అవైలబుల్ ఉన్నాయి. లైక్ వాట్సాప్, వైబర్, ఫేస్బుక్, స్కైప్, ఇలా ఎన్నో ఉన్నాయి. బట్ అదే ఇద్దరు పర్సన్స్ ఒకరి గురించి ఒకరు తెలియకుండా ఒక ఫీడ్బ్యాక్ని కానీ, ఒక సజెషన్ని కానీ, కంప్లైంట్స్ని కానీ షేర్ చేసుకోవడానికి ఒక్క యాప్ కూడా ఇప్పటి వరకు లేదు. సాజల్ యాప్ ఎగ్జాక్ట్లీ ఆ పర్పస్ కోసమే లాంచ్ చేశారు. ఈ యాప్ని యూజ్ చేసి మన ఫ్రెండ్స్తో కానీ, లేదంటే మీ మేనేజర్స్తో కానివ్వండి, మీ కంపెనీ మేనేజ్మెంట్తో కానివ్వండి, మీ ఫ్యాకల్టీతో కానివ్వండి, మీ లెక్చరర్తో, ప్రొఫెసర్తో, మీ మమ్మీతో, మీ డాడీతో, చివరికి మీ గర్ల్ ఫ్రెండ్తో ఆర్ మీ వైఫ్తో మీరు ఏ విషయాలైనా పర్సనల్గా షేర్ చేసుకోవాలనుకున్నా, ఏమైనా ఎక్స్ప్రెస్ చేయాలి అనుకున్నా, కంప్లైంట్స్ ఇవ్వాలి అనుకున్నా, సజెషన్స్ ఇవ్వాలి అనుకున్నా, మార్పులు కోరుకుంటున్నా, ఇలాంటివన్నీ కూడా మీరు ఓపెన్గా స్ట్రైట్ ఫార్వర్డ్గా చెప్పలేనప్పుడు ఈ యాప్ని హ్యాపీగా యూజ్ చేసుకోవచ్చు, మీ ఫీలింగ్స్ని షేర్ చేసుకోవచ్చు. బాగుంది కదా, నాకైతే బాగా నచ్చింది ఈ యాప్. పైగా ఇందులో ఇంకో బెనిఫిట్ కూడా ఉందండోయ్. ఈ మెసేజ్ని ఎవరు పంపారో అనే విషయాన్ని రిసీవ్ చేసుకున్న వాళ్ళకి తెలీదు. అంటే 100% ఫ్రీ అండ్ అనానమస్. సూపర్ కదా. ఈ యాప్ని నేను ట్రై చేశాను, నాకు బాగా యూస్ఫుల్ అనిపించింది. కింద డిస్క్రిప్షన్ బాక్స్లో ఈ యాప్ లింక్ ఇచ్చాను, డౌన్లోడ్ చేసుకొని మీ ఎక్స్పీరియన్స్ని ఇక్కడ కమెంట్ చేయండి. అలాగే మన ఛానల్కి కూడా ఒక అకౌంట్ని క్రియేట్ చేశానండోయ్ మన కోసమే. మన ఛానల్ గురించి మీరేమనుకుంటున్నారు, మీ హానెస్ట్ ఒపీనియన్ కింద లింక్ని క్లిక్ చేసి మీ హానెస్ట్ ఫీడ్బ్యాక్ అండ్ సజెషన్స్ని అనానమస్గా నాకు పంపండి. నేను ప్రతిదానికి కూడా రియాక్ట్ అవుతాను. ఏమైనా మిస్టేక్స్ ఉంటే సెర్చ్ చేసుకుంటాను. లింక్ ఇన్ ద డిస్క్రిప్షన్ బాక్స్. సో ఐఎమ్ గోయింగ్ టు గెట్ రెడీ. హోప్ దిస్ ఇస్ యూస్ఫుల్ టు యూ. బాయ్. ఇప్పుడు మేము డే 4లోకి ఎంటర్ అయ్యాము అండ్ వి జస్ట్ రీచ్ డార్జిలింగ్. మార్నింగ్ 10కి బయలుదేరితే మధ్యలో లంచ్ చేసి కొంచెం రిలాక్స్డ్గా వచ్చే వరకు ఇదిగోటి ఇప్పుడు 4 అయింది. ఇది మా హోటల్ రూమ్, హోటల్ సుమిటల్ సూట్స్ అండ్ స్పా డార్జిలింగ్. అండ్ దీనికి సంబంధించిన అన్ని డీటెయిల్స్. అండ్ హలో, సూపర్ నైస్ శానిటైజేషన్. రాగా నీట్గా శానిటైజ్ కూడా చేశారు అన్నిటికీ. అండ్ వ్యూ చాలా బాగుంది, చూపిస్తాను. నైస్, దిస్ ఇస్ హోల్ డార్జిలింగ్. మొత్తం వ్యూ అంతా కనిపిస్తుంది ఇక్కడ నుంచి. డార్జిలింగ్ బ్లాగ్ అంతా ఒకటి చేస్తాను, మీకు చూపిస్తాను. ఇప్పుడు నెక్స్ట్ మనం షాపింగ్కి వెళ్ళబోతున్నాం, షాపింగ్ చూపిస్తాను. అండ్ ఇప్పుడు ఒకటి ఫైండ్ అవుట్ చేసాము, ఈ హోటల్కి మా పేరే పెట్టారు, YS. యాట సత్యనారాయణ, యాట సాయి శ్రీయాన్, యాట సత్యన్ శ్రేయాస్, యాట సోని. కానీ ఇక్కడ YS కి ఆరుకుంటుంది. సుని యశ్రీ, సుమి యశ్రీ. ఓ, పలకడానికి కొంచెం కష్టంగా ఉంది. అయినా మన పేరే చెప్పుకుందాం, సుమేష్టి కాదు. ఇక అంతే కదా. సో మొత్తానికి మన పేరు ఉంది, మనం శుభ్రంగా వాడుకుందాం దీన్ని 2 రోజులు. సో ఫైనలీ ఇప్పుడే రూమ్లో చెక్ ఇన్ అయ్యాం మేము.
హే బేబీ. అండ్ మా ఇదొక రూమ్ చూపిస్తాను మీకు రూమ్ ఎలా ఉందో. దిస్ ఈజ్ ఆల్ అబౌట్ ద రూమ్. క్రేజీగా ఉంది వ్యూ చూడండి ఎంత బాగుందో. స్నో పైనంతా స్నో, కిందంతా వ్యూ, అటు సైడ్ ఇటు సైడ్, కింద వెహికల్స్ అదిరిపోయింది. టీవీ స్పేస్ వెనకాల ఎంత బాగుందో బ్యాక్గ్రౌండ్. యాక్చువల్లీ ఇది కొండ కదా, ఈ కొండని కోయలేదన్నమాట వీళ్ళు. ఈ కొండని ఇలా డిజైన్ చేశారు. ఇటు సైడ్ ఇదంతా ఒరిజినల్ కొండ చూడండి. అండ్ మా రూమ్కి వెళ్ళిపోతాం. సో ఇప్పుడే లగేజ్తో ఎంటర్ అవుతున్నారు శ్రీవాణి గారు. సెన్సార్ది క్యూట్. ఇంకా వీళ్ళు కొడతానే ఉంటారు ఇప్పుడు దీన్ని. మా మమ్మీ రాగా నీట్గా సర్దేస్తుంది రూమ్ అంతా. అండ్ ఇది మా రూమ్. యాక్చువల్లీ ఇది కూడా సేమ్ డిజైనింగ్, బట్ ఇక్కడ డబుల్ బెడ్ వచ్చింది అనమాట. అది సింగిల్ బెడ్. ఓకే, అది మొత్తం మీది, ఇది మా అందరిది. ఓకే. అండ్ ఇక్కడ కూడా సేమ్, అక్కడ కొండ సైడ్ కదా, ఇది కూడా కొండ, ఒరిజినల్ కొండ ఇదంతా. అండ్ వ్యూ చూడండి ఎంత బాగుంది ఇక్కడ కూడా. వావ్, ఇక్కడ స్కై వచ్చింది. స్కై. సో మనం స్కైలో ఉంటున్నాం శ్రీయాని వాళ్ళంతా. ఇది డార్జిలింగ్ టీ అంట, డార్జిలింగ్ స్పెషల్. So where came from, ma'am? We are from Hyderabad. Hi baby. So cute. చూడండి ఎంత క్యూట్ గా ఉన్నాడు వీడు. చికెన్ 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 చికెన్. అబ్బా చూస్తున్నాడు ఎంత క్యూట్ గా ఉన్నాడు కదా. ఇదేంటో తెలుసా అండి, కీరా. యాక్చువల్లీ మన కీర ఎంత ఉంటుంది సైజు. ఇక్కడ ఇంత పెద్దగా ఉంది సైజు. ఇంత బాగుంది కదా. మొత్తం ఫ్యామిలీకి ఒక కీర అయితే సరిపోతుంది. అండ్ గ్రీన్స్, వెజిటేబుల్స్ ఎంత ఫ్రెష్గా ఉన్నాయో మొత్తం. అండ్ రాడిష్ కూడా చూడండి ఎంత ఫ్రెష్గా. బా, ఇవన్నీ కొనుక్కునేంత స్కోప్ ఉంటే ఎంత బాగుండేది. అట్లీస్ట్ ఒక వారం రోజైనా ఫ్రెష్ ఫ్రూట్స్ తినేవాళ్ళం. అండ్ మా హోటల్ ఇది. మా హోటల్ నుంచి కిందికి దిగి ఇదిగోండి మొత్తం సందులే. యాక్చువల్లీ డార్జిలింగ్ అంటే ఏంటో అనుకున్నాను కానీ మొత్తం సందులే ఉన్నాయి. సందులో నుంచి సందులో డార్జిలింగ్ కొత్తగా పేరు పెట్టాలి, సందులో డార్జిలింగ్ అని. ఇదంతా కూడా షాపింగ్ ఏరియా అనమాట. నిన్న నైట్ మీకు ఒక ఏరియా చూపించాను కదా, దాని కంటిన్యూషన్ మధ్యలో మా బిల్డింగ్ గాంధీ రోడ్లో. అండ్ ఇదంతా కూడా షాపింగ్ చూసుకుంటూ చేసుకుంటూ వెళ్ళిపోవచ్చు. సందుల్లో కార్లు పట్టవు కాబట్టి మనం ఏ రెస్టారెంట్ ఉన్నా మెయిన్ రోడ్ దాకా వెళ్ళాం. నైస్ ప్లేస్. అండ్ మా 2 కార్లు ఇవాటికి ఈరోజు మేము ప్రయాణించేది ఫస్ట్ డెస్టినేషన్లో కలుగుతాం. ఇలా కూడా ఉంటుంది రోడ్. ఇది ఇప్పుడు ఈ రోడ్ చూడండి, ఇది మనం మామూలుగా బైక్ మీద కూడా వెళ్ళట్లేదు ఈ రోడ్లో. ఇక్కడ ఇక్కడ ఒక టర్నింగ్ ఉంటుంది, విచిత్రంగా ఉంటుంది, చూపిస్తాను చూడండి. ఆల్రెడీ నిన్న చూసా. ఇలా టర్న్ అవ్వాలంటే ఇగో అది టర్న్ అవుతుంది. అలా ముందుకు వెళ్ళి అలా వెనక్కి అందులో అలా టర్న్ అవ్వాలి. ఇగో ఇలా ఉంటుంది ముందుకు దారి. పెట్రోల్ బంక్. ఇప్పుడు ఈ సర్కిల్ నుంచి మేము లెఫ్ట్కి వెళ్ళాలి. మళ్ళీ మా రూమ్కి వెళ్ళాలంటే ఆ సర్కిల్ నుంచి అలా లెఫ్ట్కి వెళ్ళాలి. ఇక ఇలా ఆ పెట్రోల్ బంక్ ఎక్కడి నుంచి రోడ్ ఉంది, పెట్రోల్ బంక్ చూసావా? నాకు అన్ని గుర్తున్నాయి స్ట్రీట్స్. సో ఇప్పుడు మేము ఫస్ట్ రైడ్ డార్జిలింగ్ టూర్కి వచ్చాము. జాయ్ ట్రైన్ రైడ్. యాక్చువల్లీ నేను ఇక్కడ కోసమే డార్జిలింగ్కి వచ్చాను. దీన్ని జాయ్ ట్రైన్ రైడ్ అంటారు, లేదా టాయ్ ట్రైన్ రైడ్ అని కూడా అంటారట. ఇదే స్టేషన్, ఇదే మెయిన్ స్టేషన్ అంట. లోపలికి వెళ్దాం. ఇక్కడ వెయిట్స్ చేయడానికి చూసారా, ఇలా కట్టుకొని మరీ వెళ్తున్నారు కొండలు కాబట్టి. అండ్ హిమాలయన్ రైల్వే స్టేషన్ అంట. బేసిక్గా మంచు పడే టైంలో ఇలా ఉంటుంది. అండ్ అది రైల్వే స్టేషన్ ఎంట్రీ. మా వాళ్ళ టికెట్స్ కొంటున్నాం. 11:40కి ఫ్లైట్ అంట. సో ఈ రోజు వాళ్ళ యానివర్సరీ. మేము ఇక్కడికి రావడానికి కాదా కూడా అదే. నా బర్త్డే, నా బర్త్డే, వీళ్ళ యానివర్సరీ అన్నీ కలిపి సెలబ్రేట్ చేస్తాం. మళ్ళీ రెడ్లో ఉన్నాం తెలుసా? అయ్యో అవును కదా, మా ఆయన కూడా రెడ్డే. ఇదే మా హిమాలయన్ రైల్వే స్టేషన్.
ఇప్పుడు ఆల్మోస్ట్ 10 అయింది, కానీ అలా ఫాగ్ వెళ్తానే ఉంది. ఇంకా బ్యాక్ సైడ్ బిల్డింగ్స్, ఈ ప్లెజెంట్నెస్, వావ్, జస్ట్ లవ్డ్ ఇట్. అక్కడ చూసారా మన నేషనల్ ఫ్లాగ్ చాలా పెద్దది, బాగా హ్యాంగ్ అవుతుంది. నైస్ నో, యాక్చువల్లీ నేను ఎక్స్పెక్ట్ చేయలేదు ఇక్కడ నేషనల్ ఫ్లాగ్ ఉంటుందని, సిక్కింలో ఎక్కడ లేదు కదా, బట్ ఇప్పుడు మాత్రం చాలా బ్యూటిఫుల్. అండ్ అన్నిటికంటే ఇంపార్టెంట్ ఇక్కడ అమ్మాయిలు చాలా అందంగా ఉన్నారు, సన్నగా ఉన్నారు, తెల్లగా ఉన్నారు, స్కిన్ టోన్ మాత్రం అదిరిపోయింది. ఏంటి అందుకే నేను వచ్చా ఇక్కడికి. తెలుసు, వీడియో తీయమంటే వీడియో దాటేసి ఏమేమో చేస్తున్నావు. వీడియో వంకతో అమ్మాయిని చూడొచ్చు కదా అని తీస్తున్నా. అది నన్నే క్యాప్చర్ చేసావా, వాళ్ళందరినీ చేసావా? అక్కడ షారుఖ్ ఖాన్ ఆ మధ్యలో పట్టాల నుంచి పరిగెత్తే సీన్ చేశాడట ఏదో సినిమాలో, ఐ థింక్ ఓం శాంతి అనుకుంటా. వావ్, షారుఖ్ ఖాన్ ఉన్న అదే ట్రైన్ లో మేము వస్తున్నాం అనమాట. ఏ కమాన్, లాక్ ఉంది అయితే, ఇది ఫస్ట్ ఏసీ అంట, చాలా బాగుంది. వావ్, ఎంత లగ్జరియస్ గా ఉందో. మీకు కనిపిస్తుందా దీని లోపల నుంచి? ట్రైన్ అయితే చాలా బాగుంది. పాత కాలంలో క్వీన్స్ ఎక్కుతారు కదా, అలాంటి ట్రైన్ లాగా ఉంది లోపల. చూడండి, అదంతా లోపల, ట్రైన్ లోపల. లోపలికి కనుక మాకు ఇలాగే ఉంటాయి కనుక అదే, దీనికి తాళం ఉంది తీయడానికి. అలా ఇలా కూర్చోవాలరా? అయ్యో, ఇంజన్ తీసేశారు. సెపరేట్ అయిపోయిందండి. Hello, my family is already inside. Yes, This is my dream actually. ఎప్పుడు డార్జిలింగ్ వెళ్దామా, ఎప్పుడు టాయ్ ట్రైన్ ఎక్కుదామని ఫస్ట్ వీడియో చూసినప్పటి నుంచి ఫైనలీ మై డ్రీమ్ కేమ్ ట్రూ. సో ఇక్కడ అక్కడ వ్యూ కనిపిస్తుందంట, అద్భుతంగా ఉంటుందంట, వెళ్ళి చూద్దాం. సో మా ఫ్యామిలీ అంతా హ్యాపీగా ఏ సీట్లో తెలియదు కానీ కూర్చున్నాము, తీసి వస్తారప్ప తెలియదు. అండ్ ముఖ్యమైన ఇన్ఫర్మేషన్ ఏంటంటే ఇక్కడ ఓన్లీ సిఓడి ఉంది, అంటే క్యాష్ ఆన్ డెలివరీ. ఇక్కడ ఆన్లైన్లు, గూగుల్ పేలు, ఫోన్ పేలు ఇంకా అంత అప్గ్రేడ్ అవ్వలేదు డార్జిలింగ్. కాబట్టి మీరు ఇక్కడికి వస్తే గట్టిగా క్యాష్ తెచ్చుకోండి, కానీ ఇక్కడ దొంగలు కూడా ఎక్కువే, కాబట్టి ఆ గట్టి క్యాష్ని గట్టిగా దాచుకోండి కూడా. అండ్ ఇక్కడ 6 ట్రైన్లే ఉంటాయట, లిమిటెడ్ సీట్సే ఉంటాయట. ఒకవేళ మీకు మాలాగా ప్లానింగ్ లేకుండా కాకుండా అద్భుతమైన ప్లానింగ్తో కనుక వచ్చుంటే ముందే ఆన్లైన్లో టికెట్స్ బుక్ చేసుకోవచ్చు, బుక్ చేసుకోండి. పర్ఫెక్ట్ స్టార్ట్ అవుతుంది. టీసీ వచ్చారు లేదు, ఇప్పుడు జెండా ఊపుతున్నారు, గ్రీన్ సిగ్నల్ వెళ్ళింది. అందరికి హ్యాపీ జర్నీ. అందరికి థాంక్యూ సో మచ్. బాయ్ బాయ్. మళ్ళీ చెప్పు. సో మొత్తం డార్జిలింగ్ అంతా ఈ ట్రైన్లోనే చూడొచ్చు మనం, సపరేట్గా దీనికోసం వెళ్ళాల్సిన అవసరం కూడా లేదు. యాక్చువల్లీ మొత్తం సిటీ అంతా తిప్పుతుందండి, సిటీ సెంటర్ నుంచి ట్రైన్ వెళ్తుంది. అటు సైడ్ ఇంకా అద్భుతంగా ఉంది. మేము ఇక్కడ బాగుంటుందేమో అని ఇటు సైడ్ వచ్చాము, బట్ నిజంగా థ్రిల్ అంతా అటు సైడే ఉంది. సో మా ఆయన పక్కన
స్టాప్ అంట. ఇక్కడ ఒక పార్క్ ఉంది, ఆ పార్క్ విజిట్ చేయడానికి అన్నమాట. అండ్ లెట్స్ గో టు ద పార్క్. గ్రీనరీ అయితే చాలా బాగుంది, బట్ అనవసరంగా స్వెటర్ వేసుకోవచ్చని అనిపిస్తుంది, చాలా లుక్గా ఉంది. కరెక్ట్. బైనోక్యులర్ వ్యూ అంట. మొత్తం డార్జిలింగ్ అందాలన్నీ మనం సింగిల్ టేక్ లో చూడాలంటే ఈ బైనోక్యులర్ వ్యూ నుంచి చూస్తే సరిపోతుంది. బ్యూటీ. ఇప్పుడు బైనాక్యులార్స్ లో మాకు మొత్తం సిటీ చూపించారు, ప్రతి ఇన్సిడెంట్ చూపించారు. మా ట్రైన్ టైం అయిపోయిందని సిగ్నల్ ఇచ్చాడు, ఎక్కుతున్నాం వెళ్ళి. చూసావా, 1940లో ఇంజన్ అంట ఇది, ఐ మీన్ ట్రైన్. అప్పటి బోగి ఇది. ఓ మై గాడ్, 1940లో అంటండి ఇది. ఇంకా ఎంత స్ట్రాంగ్ గా ఉంది. అండ్ ఈ స్టేషన్ కూడా 1940 నుంచి ఉన్న స్టేషన్ అంట ఇది డార్జిలింగ్ లో. బ్రిడ్జ్ సూపర్ ఉంది. ఇప్పుడే ఎంటర్ ద డ్రాగన్ మ్యూజియం. వావ్, ఇప్పుడు మనం వెళ్ళిన ప్లేస్. యా, మనం ఎక్కిన ట్రైన్ మినీ ఇదే. వావ్, ఒకవేళ మన ఇంజన్, మన 2 బోగీలు. సో క్యూట్. హే, 1940 టైప్ రైటర్. మా చిన్నప్పుడు మా అక్క ఇలాంటి టైప్ రైటర్లో నేర్చుకుంది. మీ అక్క 1940 అంటే నువ్వు 1950. అర్థమైపోయింది మనకి. అండ్ ఇది ఇంకో టైప్ ఆఫ్ టైప్ రైటర్. ఓ, ఇది బాగుంది. కాంప్టోమీటర్స్ అంట ఇది, అంటే కంప్యూటర్ రాక ముందు యూజ్ చేసింది ఇది. ఇలా పాడు చేసి ఇలా పాడు చేయాలి. వీళ్ళకి చూపిస్తారా? అది ల్యాండ్ లైన్, అప్పట్లో ల్యాండ్ లైన్. హలో హలో, మైక్ టెస్టింగ్. ఓ, నీకేం కావాలి? ఉప్మానా? విజిల్. ట్రైన్ అప్పుడు కదలడం కోసం వాడింది. అప్పట్లో వాడిన విజిల్, అప్పట్లో వాడిన స్టాంప్. సో దట్ ఈస్ ఆల్ అబౌట్ ద స్టేషన్, ఐ మీన్ ద మ్యూజియం. గుమ్ స్టేషన్, గుమ్ మ్యూజియం. అదిరిపోయింది. ఇంజన్ వచ్చి ఇప్పుడే రివర్స్ లో వచ్చింది. ఇప్పుడు దాకా అవుతుంది కదా ఇంజన్, ఇప్పుడు ఇక్కడికి వచ్చింది ఇంజన్. అంటే మేము రివర్స్ వెళ్ళిపోతున్నాం. ఎంత లో ఉంది చూడనుకున్నా. ఫ్రిడ్జ్ మ్యాగ్నెట్స్ 100 రూపాయలు. ఇప్పుడే టాయ్ ట్రైన్ అయిపోయాక శుభ్రంగా లంచ్ చేసుకొని టీ, ఏమంటారు దీన్ని, టీ ప్లాంట్. ఓకే, చాయ్ పత్తా ఇక్కడ దొరుకుతాయట. ఒక్క పత్తాని తోడినా కూడా 500 రూపాయలు ఫైన్ అట. అంటే ఆకు ఒక్కటి కూడా తెంపొద్దట, వాసన చూడడానికి. అన్యాయం కదా ఇది. మొత్తం అంతా టీ ఎస్టేట్, ఇదంతా కూడా టీ ప్లాంటేషన్ ఉంటుంది. హ్యాపీ వ్యాలీ దీని పేరు. కానీ ఒక్క ఆకు తెంపొద్దట. అన్యాయం బాబు. ఇంత బాగుంది ఇది. ప్రశాంతంగా ఇక్కడే ఒక 2 రోజుల్లో గుడిసి వేసుకున్నా ఉండాలనిపిస్తుంది. అబ్బా, పొల్యూషన్కి దూరంగా చక్కని గాలి, చక్కని వాతావరణం. యాక్చువల్లీ ఇప్పుడు దాకా వర్షం పడింది, మా అదృష్టం ఏంటో మేము దిగగానే వర్షం ఆగిపోయింది. అండ్ అక్కడ చూడండి, మొత్తం చుట్టూరా మొత్తం అంతా గ్రీనరీయే, కానీ మధ్యలో మాత్రం చిన్న ఊరు, చిన్న గుడిసెలన్నీ. ఎంత క్యూట్గా ఉంది. ఎస్, అదే పని చేస్తున్నాం ఇక్కడ. పైగా చాలా చీప్. మొత్తం గెటప్ కలిసి 50 రూపాయలు మాత్రమేనంట. నేపాలీ గెటప్, నేపాలీ కా హే గెటప్, నేపాలీ గెటప్ వేసుకుంటున్నాం. అక్కడ నా బిజీ నా పిల్లలు కూడా వేసుకుంటున్నారు గెటప్. ఏ నేపాలీ బాయ్, ఏం చేస్తావు? థ్యాంక్ యూ. వావ్,
ఇదిగోండి ఎక్స్ట్రా డెకరేషన్ పెట్టారు నాకు. ఎట్లా చేస్తారో చూపియాలా? చూడు ఇట్లా ఇట్లా చూడు. బుట్ట చూడండి అట్లా తీసి చంపేస్తారట. ఎంత కోపం రా నేనంటే. అండ్ యు నో ద కాస్ట్ ఆఫ్ దిస్ డ్రెస్ ఈజ్ ఓన్లీ 50 రూపీస్. అది కూడా ఓన్లీ రెంటల్ కి, కొనడానికి కాదు. సో మా ఫ్యామిలీ అంతా కూడా రెడీ అయ్యాము. కత్తి కత్తి జాగ్రత్త నాన్న. కత్తులతో కూడా రెడీ అయ్యాం. చూడండి ఇలా ఆకును పొడవాలి. యాక్చువల్లీ మన తెలుగు వాళ్ళ కత్తి ఇవ్వగానే ఫస్ట్ ఇప్పుడు పొడిచేద్దాం. చాలా బిజీగా రీల్స్ సెలెక్ట్ చేసుకుంటున్నారు. పాండేసేమంటావా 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 అనొద్దు, పాండేసే. ఓకే మా బుట్టలతో మేము రెడీగా ఉన్నాము. నెక్స్ట్ రీల్స్ అండ్ ఫోటోస్. బుట్టలో ఆకు పక్కన ఆకుదంతా 500 అంట. బుట్టలు ఇచ్చారు తప్పని వస్తారు. కదా. టీ తోటలో కష్టపడి శ్రమ చేయడానికి వచ్చాము మేము. రెడీయా శ్రమ చేయడానికి? అయితే మమ్మీకి సర్వ్ చేసుకోండి ఫస్ట్. నువ్వు ఈ చేయనొక్కు, నువ్వు ఈ చేయనొక్కు. అబ్బా బాగుంది కదా గెటప్ మాత్రం. ఇదే వెళ్ళిపోదామా? ఫైనలీ ఇదంతా కూడా టీ ఎస్టేట్. అబ్బా ఇలా అవుతారు చేయరు పిల్లల్ని అడిగి. అరే టీ ఎస్టేట్ లో కూడా మీ బాధలు ఏంట్రా మాకు. సో దిస్ ఇస్ అబౌట్ హ్యాపీ వ్యాలీ. ఇదంతా కూడా సూపర్ సీనిక్ ఏరియా. అండ్ ఇదంతా బ్యూటీగా ఉంది. మేము ఏమేమి రీల్స్ చేసాము అని చూడాలనుకుంటే నా ఇన్స్టాగ్రామ్ పేజ్ ఫాలో అవ్వండి, నవీనా ఆఫీషియల్. నా ఇన్స్టాగ్రామ్ కూడా సాయి శ్రీయాని ఆట. నా ఇన్స్టాగ్రామ్ ఐ యామ్ శ్రేయస్ 2021. వీళ్ళిద్దరు యూట్యూబ్ క్రేజీ బ్రోస్. సో ఫైనలీ ఇప్పుడు రిటర్న్ ఇవ్వాలట, టైం అయిపోయిందట. సో నలుగురం వెళ్తున్నాము మా డ్రెస్సెస్ రిటర్న్ ఇవ్వడానికి. బట్ లొకేషన్ మాత్రం అదిరిపోయింది. ఆరే భయ్యా ఆరే ఫినిష్ అని అడుగుతున్నాడు. వెల్కమ్ టు నాప్తులా. అండ్ హియర్ 14,140 feet హైలో ఉన్నాం మనం ఇక్కడ. అక్కడ కనిపిస్తుందా మంచుల్లో కప్పుకుపోయి కనిపిస్తున్నది చైనా వాల్. ఇదిగోండి ఇక్కడికి మనకి స్టాప్.